ายไส้กรอก ขายไส้กรอกอยู่บ้านนะจ๊ะ พี่อุดหนุนหน่อย ฝนตกจ้ะพี่น้องจ้า ฝนตกบ่ลูก อีหล่าเลยบ่ได้ไปขายไส้กรอกในบ้านบ่ อีหล่าขายอยู่บ้านติ ช่วยอุดหนุนเนเน่หน่อยนะคะ พี่น้องเอ้ย ฝนตกเบิดคืน สวัสดีเด้อค่ะพี่น้อง ฝนตกตั้งแต่เมื่อคืนเนี่ยจ้ะพี่น้อง บ่ทันได้เซาอยู่ เฮ็ดว่าจะออกไปขายไส้กรอก มื้อนี้ฝนมันตก ก็เลยสิโพสต์ขายในเฟซ ก็เลยถ้าไทบ้านหรือผู้ใดเพิ่นอยากได้ เพิ่นก็สิย่างเข้าไปส่งซี้แหม ให้ตาน้อยไปส่งให้ ว่าสิหยุดละ มันได้ยัดไส้กรอกแล้ว เลยสิโพสต์ขาย ถ้ามีคนซื้อก็สิย่างไปส่งเพิ่น บรรยากาศ ฝนตก ฝนตกแต่ตอนใดจ้า เน่เน่ เน่เน่ อย่าไปตากฝน เดี๋ยวสิเป็นไข้อีก มาเร็วๆ เข้ามา น้ำมันเปียก มาเบิ่งดอกไม้หนูดู ว่าตอนแรก มื้อวานนี่มันบ่ เออ ระวังลื่นนะ มื้อวานนี่มันบ่ตกเนาะพี่น้องเนาะ มื้อวานนี่มันแดดแหม กลับมาแพรก็เลยยัดใส่กรอกไว้ บ่ได้ถอน เออ บ่ได้ถอนฮอดหญ้า บักพริกก็เป็นหน่วยแล้ว ผักขา ว่าสิเก็บไปขายนำอยู่ มื้อนี้กลับมา มันแดด ทีนี้แพรก็เลยยัดใส่กรอกไว้ นี่ ตื่นยามมื้อเช้ามาจั่งใด ฝนตกตั้งแต่ 5 ทุ่ม 4 ทุ่ม จนมาฮอดตอนนี้พี่น้อง ยังบ่ทันได้เซาตกอยู่จ้ะ ก็สิโพสต์ขายในเฟซเอา แล้วถ้าพี่น้องเพิ่นในบ้านเพิ่นอยากกิน เพิ่นก็สั่ง เฮาก็ไปส่ง ฮะ ใช่ ก็น้องเนเน่สิ ถ้าไม่ใช่น้องเนเน่จะใช่ใครล่ะ ไม่ใช่หนู ใช่น้องเนเน่ไหม บรรยากาศบ้านทุ่ง ยามฝนตกอะ สิไปยากแน่ ไปยากแน่จักหน่อย มื้อวานนี่ เน่ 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 เดี๋ยวลื่นนะลูก มื้อวานนี่แพรหัดขับซาเล้ง ตาน้อยหัดขับซาเล้งให้แพร แพรขับได้ กำลังสิหัดขับได้แล้วพี่น้อง ก็ค่อยๆ ขับเอา เน่เน่ว่า วันนี้หนูไม่ได้ไปขายไส้กรอกในบ้าน หนูขายอยู่บ้าน ช่วยอุดหนุนหนูหน่อยนะคะ เพิ่นว่า เดี๋ยวก็สิโพสต์ขายในเฟซแล้วจ้ะพี่น้องจ้ะ ถ้าพี่น้องเพิ่นอยากได้ เพิ่นก็สิแชทเข้ามา เฮาก็ย่างแล้วก็จั่งไปส่ง ให้ตาน้อยไปส่งเพิ่น ตก มื้อคืนนี้ทั้งฟ้าทั้งฝน ตกแฮงอีหลีค่ะ เน่เน่เพิ่นก็นอนดีว่าซั่น เน่เน่ เน่เน่ อย่าไปเล่นน้ำ บอกให้ฟังนะ วันจันทร์ก็สิบ่ได้ไปโรงเรียนอีก เพราะว่าพี่ๆ เพิ่นไปทัศนศึกษา ก็สิได้ไปวันอังคาร วันอังคารก็จั่งสิให้ไป เดี๋ยวมันลื่นนะ ยังไม่แน่ เสียงฝน ฝนก็ตก บ่คิดว่ามันสิตกแหม เพราะว่ามันแดด แดดคักโพด แต่ไผก็สิไปคิดว่ามันสิตกเนาะ อันนี้ละเขาจึงได้ว่า ธรรมชาติ เฮาบ่ฮู้ว่ามันสิมายามใด มานี่มาพ่อกอดหน่อย อุ้มหนูหน่อย พ่อกอดหน่อย อุ้มหนู มาอุ้ม ไม่ แม่อุ้มหนู แม่จ๋าอุ้มหนู หัวตาน้อย เดี๋ยวก็เจียน แม่ นั่นอีก อุ้มหนู ตกเมื่อคืนนี่เลย แม่อุ้มหนู ตกเมื่อคืนนี่นี่พี่น้อง พี่น้องมา โอ้ย ตกมันมื้อ บ่แม่นตกเมื่อคืน แม่งตก ตอนแรกว่าถ้าคนที่หยุดที่จะขายไส้กรอก ยิ้มหวานหน่อยดิ ยิ้มหวานทำไม บรรยากาศ บรรยากาศ เขาเขียวงามพี่น้อง น้ำเต็มสาเลย เฮ้ย เฮ้ย เอาจักรยานมาปั่นเหรอ ปั่นโชว์ดิ ปั่นโชว์ดิ อะไร ใบไม้เฉย ใบไม้เฉย ไหน โอ้ แมลง แมลง แมลงป่อง แมลงปอ มันตายแล้ว นี่ โอ้ย มันยังไม่ตาย ปีกมันเปียก ปีกมันเปียก เอาไว้ก่อน เออ ไป ไปเลย ฮะ ปีกมันตายแล้ว ปีกมันเปียก มันเปียกฝน โอ้ ออกกำลังกาย ยูหายเจ็บปากหรือยังน้องนี่ โอ้ หายแล้วเหรอ กินข้าวได้ยัง โอเค เก่งมาก กินข้าวได้ยัง ไหนพ่อดูดิ พ่อดู โอ้ หายแล้ว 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 เรียนได้แล้ว ไปโรงเรียนวันอังคาร อะไรนะ ไปโรงเรียน หนูพาไปโรงเรียนได้หรือยัง ได้ หนูคิดถึงเพื่อนๆไหม คิดถึง ไข้สองสามมื้อกินข้าวอะไร กินหยังบ่ได้พี่น้อง กินนมบ่ได้ จ่อยหมดลูกข่อย หน้าลงเลย พรุ่งนี้ไปโรงเรียน พรุ่งนี้วันอาทิตย์ วันจันทร์ก็ไม่ได้ไป อยากไปน่ะ วันจันทร์หยุด พี่ๆไปทัศนศึกษา วันอังคารค่อยได้ไปค่ะ โอเคนะ จ่อยหมด เหลือแต่หัวเลย ข้าวบ่ได้กิน กินหยังก็บ่ได้ กินได้แต่น้ำ เพิ่งมากินได้มื้อวางตอนแลงของมื้อวานนี่ เมื่อวานกินข้าวได้ใช่ไหม วันนี้ก็กินข้าวได้นะ เซาเจ็บปากแล้ว กินนมเปรี้ยว กินนมเปรี้ยวดีดี กินนมเปรี้ยวแต่คือบ่เห็นขี้เนี่ย ขี้อยู่บ่ บ่ มันบ่ได้กินหยังเลยบ่ขี้ บ่ขี้จักมื้อแล้ว มันจะมื้อ สองสามมื้อ ตอนนี้คือบ่ขี้ กินนมเปรี้ยวคือกินหลายอยู่ ปกติมันมีขี้ซุมื้อเด้ เออ เหี่ยวก็บ่เหี่ยว เหี่ยวอยู่ ฮะ เหี่ยวอยู่ ยังเหี่ยวบ่หลาย ซ้ำ ยามคืนก็บ่เหี่ยว ยามมื้อคืนบ่เหี่ยวดอก ไปเหี่ยวไป เหี่ยวแล้วบ่ ตื่นขึ้นยังบ่ทันเหี่ยวอยู่นี่ ปวดเยี่ยวไหม เดี๋ยวต้องกินน้ำเยอะๆนะ โอเคครับ สวัสดีเด้อครับ